가이온의 첫 배틀을 내가 멋지게 승리로 장식해 주겠어! 크, 크... 가이온은 내가 상대해 주지. 그래, 부탁해, 테로. 드디어, 백타! 자, 잘 달려와, 가이온! 카니멀, 고! 와, 가이온! 너의 힘을 보여주어, 테로. 메카니멀, 고! 불타는 바람, 과연? 위대한 드래곤, 퇴로! 주우와 공격한다! 뛰어올라 내려쳐라! 스탬프킥! 드디어 너의 힘을 보여줄 때가 왔어, 카이온! 폭풍의 외침! 로워 가자! 퇴로, 괜찮아! 으악! 이렇게 고소할 수가! 으악! 자! 아주 훈이 덜 났군! 매운맛을 보여줘, 카이온! 공포의 정기 공격! 테일 선거! 그대로 밀어붙여, 카이온! 뭘 망설이는 거야! 내 명령을 따르란 말이야! 니 테이머는 나라고! 으악! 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 우와, 대단해! 최첨단 메카니멀이라 다르네! 이대로 꼼짝 못하게 만드는 거야! 으악! 으악! 나, 이래도 되는 걸까? 아빠야! 으악! 으악! 으하, 굉장하다! 아주 잘했어! 이제 그만 단념하는 게 어때? 으악! 여기서 이기면, 카밀라가 날 아빠한테 데리고 가겠지? 하지만, 이대로 나쁜 일에 이용당하게 돼도 괜찮은 걸까? 무슨 소릴 하는 거야! 넌 내가 테이밍 했으니까, 앞으로 내 명령만 들으면 돼! 알겠어? 캬이... 그래! 그 녀석 말이 맞아! 어? 메카니멀이라면, 망설이지 말고 싸워라! 괴로워! 걱정하지 마! 나쁜 길로 가게 내버려 두지 않을 테니까! 네 아빠를 대신해서, 내가 반드시 널 막아주마! 아주 쩡알쩡알 뒤따가 와서 못 들어주겠네! 좋아! 마지막을 화려하게 장식해 주겠어! 파이널 어빌리티! 휘몰아치는 숨결! 파워 어빌리스! 으악! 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 속도가 너무 느리잖아! 으악! 아, 뭐지? 으악! 이럴수가! 지금이야, 테로! 뜨겁게 불태워라! 용의 숨결! 으악! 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 이게 진정한 용사가 가진 팀이야! 파이널 어빌리티! 레크론 거미요! 윙 블레이드! 으악! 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 지구로 오자마자 너랑 만나게 되다니 말이야! 예전 배틀에서 진 빚을 갚아주겠어! 철부지 도련님 주제에 큰소리 치긴! 아니, 왕자님이었나? 셋업! 메카! 유아하드! 내 안전 배제! 나이티구아라! 알타! 페닉스! 메카니멀! 고! 아! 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 다음 영상에서 만나요. 가라! 알타! 피닉스! 알샌돌이 사냥꾼! 알타! 영생 불사의 새! 피닉스! 좋아! 반드시 이겨라! 데스폰 많다니! 메이카니마이터! 가라! 데스폰 많다니! 지옥의 반반자! 데스폰! 고요한 숨겹자! 만탈! 재피티! 자! 아아앗! 카드! 힘이 넘치는 것. 느낀 좋은데? 멋진 실험이 될 것 같군. 저주의 검증, 스파이더 스팸! 하자라! 천공의 칼날! 세어로 렛! 좋아, 간다! 지옥의 손, 데빌 헨트! 바람을 가르는 심판의 날개! 이 녀석이! 여전히 손발이 척척 맞는군. 이번엔 반드시 이기겠어. 각오해! 레드홀 테이머에 명예를 걸고! 가속력에 힘여! 크리티컬 법! 수직하강 군대! 창공의 군대! 으악! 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 이럴 수가! 우리의 공격을! 층겨내다니! 이게 바로... 보입라이온이 가진 슈터의 힘이란 건가? 이것만 있으면 우린 천하무작이다! 주문으로 무릎 꿇여라! 스케아리 스펠! 강력한 동! 동의의 숲격! 스케아리 스펠! ologia! 어! 거미! 으악! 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 알타! 우리 안에 페닉스! 으악! 알타! 페닉스! 테이머로서의 명예까지 찾더니 겨우 이 정도였나? 아니, 아직 멀었어! 승부는 끝나지 않았다고! 그래, 리안! 레드홀의 강한 정신력을 보여주겠어! 파이널 어빌리티! 번개구름이여 일어나라! 썬더볼트! 불꽃 회오리! 레이징 고! 파이널 어빌리티! 에너지 보호를 받아라! 베놈 사이트! 붉은 편안! 레드 블릿! 시기! 다음 영상에서 만나요.